بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আমি দেখউক্কা ইলিশ মাছ আমি বাংলাদেশি চিচিংড়া দি রান্দিয়ার ভেজিটেবল। পয়লা আমার ইলিশ মাছরে আমি তেল দিছি, এরপরে ইলিশ মাছরে বিরান করিয়া সামান্য একটুক মশলা দিয়া। আপনারা যদি কেউ আমার চ্যানেলটা ভালা পাইন, প্লিজ সাবস্ক্রাইব করবা, শেয়ার করবা, বেশি অংশে শেয়ার করবা প্লিজ। অখন আমি ছুলাইয়া বড় বড় করি কাটমু। চিচিংড়ারে আমি ছুলাইলাম, দেখউক্কা। এরপরে কাটি লাইছি, কাটিয়া অখনিকটারে আমি যে তেলর মাঝে আমি ইলিশ মাছ বিরান করছিলাম, অউ তেলর মাঝে আমি চিচিংড়ারে আমি ফ্রাই করিয়ার, বিরান করিয়ার। একটুক আর কি তার কাঁচা গন্ধটা যাইতো করি আমি একটুক লাড়িয়া রাখি, একটুক লাল করমু। ই একটা খুব মজা লাগে, টেস্ট লাগে খাইতে। অখন তেল থনে তুলি লাইয়ার। আর আপনারা কমেন্টো জানাইন যেন কে আমার চ্যানেলটা ভালা পাইলা। আমি লন্ডন থনে আমার চ্যানেলগুলা আমি বানাই, বড় কষ্ট করিয়া। সাবস্ক্রাইব করবা প্লিজ, সকলরেউ কইয়ার। আস্তে আস্তে দেখউক্কা একটুক লাল অইগেছে, অখন আমি তুলি লাইয়ার, তার রং আরেক ধরনর অইগেছে। খুব মজা লাগছে খাইতে, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনারা আমার লাখান খাইয়া দেখইন যেন, যে মজা লাগে খাইতে। অখন যে তেল রইছে, অউ তেলর মাঝে আমি আদা রসুন দিছি, এরপরে পিয়াইজ আর কাঁচামরিচ দিমু লগে দিলাম। আন্দাজ মতো আমি লবণ দিমু। এরপরে দেখউক্কা, অখন আমার জি অইগেছে, মশলা অইগেছে। এরপরে আমি দেখউক্কা যে ভাজিছিলাম চিচিংড়া, তারে দিলাইছি। ডাললাম ইটার মাঝে, মশলার মাঝে মিক্স করিলাম, ভালা ইলা লাড়িয়া। সামান্য একটু পানি অ্যাড করলাম। এরপরে দেখউক্কা মাছও দিলাইছি, মাছ দিয়া পানি দিছি, ঝাল অইবো। অখন ফাইনালি আমি দিলাইছি দেখউক্কা বাখরর পাতা।